హాయ్ గైస్, గుడ్ ఈవినింగ్. నేను ఒక కొత్త ప్రోడక్ట్ని మీ ముందుకు తీసుకొచ్చా. దట్ ఈజ్ రైల్ చాదర్. అసలు ఏంది ఇది, ఎందుకు ఉపయోగిస్తారు, ఎలా ఉపయోగిస్తారు అని మీకు చాలా డౌట్స్ ఉండొచ్చు. అవన్నీ క్లియర్గా చెప్పడానికే ఈ వీడియో. సో రైల్ చాదర్ అంటే ఏంటి? రైల్ చాదర్ అనేది ఒక డిస్పోజబుల్ షీట్, స్పెషల్గా ట్రైన్ యొక్క బెర్త్ కోసం డిజైన్ చేయబడింది. అసలు దీనివల్ల ఉపయోగం ఏంటి? మీరు చూసే ఉంటారు, చాలామంది ట్రైన్ యొక్క సీటుపై భోజనం చేయడం, చెప్పులు లేదా షూస్తో తొక్కడం, మరీ ముఖ్యంగా కొంతమంది గుట్కా నమిలి విండోలో నుండి ఉమ్ము వేస్తూ ఉంటారు. అది మన సీటుపై పడుతూ ఉంటుంది. సో ఇలాంటి కొన్ని కారణాల వల్ల మన యొక్క ట్రైన్ సీటు ఖరాబ్ అవుతూ ఉంటుంది. ఇలాంటి సమయంలోనే మన రైల్ చాదర్ని ఉపయోగిస్తారు. సరే, ఇది ఇప్పుడు ఎలా ఉపయోగపడుతుందో తెలుసుకుందాం. ఇదండి మన రైల్ చాదర్. ఇది కంప్లీట్గా ఈకో ఫ్రెండ్లీ, మన పర్యావరణాన్ని ఎక్కడా డ్యామేజ్ చేయదు. మన రైల్ చాదర్ని మీ యొక్క ట్రైన్ సీటుపై వేసుకొని సేఫ్గా ప్రయాణించవచ్చు. ఇది ఎక్కడ దొరుకుతుంది? మన రైల్ చాదర్ రైల్వే స్టేషన్లోని మల్టీపర్పస్ స్టాల్లో మరియు రైల్వే స్టేషన్ బయట ఉన్న కొన్ని పర్టికులర్ షాప్లో లభించును. ఆ షాప్ యొక్క అడ్రస్ మన యొక్క సోషల్ మీడియా పేజ్లోను మరియు షార్ట్ వీడియోగా మన యొక్క యూట్యూబ్ ఛానల్లో అప్లోడ్ చేయబడుతుంది. ఆగండి, ఇది ఓన్లీ రిజర్వేషన్ వాళ్ళకి మాత్రమే అనుకుంటున్నారా? మనందరికీ తెలుసు అన్రిజర్వ్డ్ కోచెస్లో ఎంత రద్దీగా ఉంటాయో. చాలామంది ప్రయాణికులు క్రింద కూర్చొని ప్రయాణిస్తూ ఉంటారు. సో వారు కూడా మన రైల్ చాదర్ని యూజ్ చేయొచ్చు. ఈసారి ట్రావెల్ చేసేటప్పుడు రైల్ చాదర్ని తీసుకోవడం మర్చిపోకండి. ట్రావెల్ సేఫ్ అండ్ క్లీన్.